적응하는데 어려움은 없었어요? 일단 초반에는 응. 아무래도 목구멍에 직접적으로 좀 들어가는 느낌이 응. 굉장히 좀 부담스럽게 느껴졌는데 응. 이게 아무래도 적응을 할 수 있는 제품이라고 생각이 드는 게 아니라 실제로도 적응을 하고 있고요. 저도 처음에 사용을 했을 때 거의 토가 나올 것 같은 느낌이 들었지만 얼마 지나지 않아서 아무렇지 않은 기간이 생겨요. 그러면 그 이후부터는 너무 편하게 작용을 할 수 있어요. 이 친구는 이제 그 30대 초반 이제 신혼부인데요. 항상 어려움이 있었던 게 효과를 보기 위해서 턱을 이렇게 내밀면 효과는 있는데 턱이 아파서 불편하고, 그 딜레마를 오래전부터 고민하던 차였는데 이제 이 혀가드가 개발됐다는 소식을 듣고는 한달음에 달려와서 이제 했던 건데, 이게 끼는 것 자체가 두려웠대요. 그래서 살짝 껴보고 으악 하면 느낌이 확 뺐다가 또 했다가 뺐다가 하는 거를 사실은 좀 장시간 이렇게 노력을 해야 되는데 겁이 좀 많은 분이어가지고 한 5분 정도 시도하다가 다음날 하고 또 5분 하다가 다음날 하고 이런 거를 한 보름을 했는데 어느 날 갑자기 딱 꼈는데 그렇게 역한 반응이 없더래요. 그러면서 꿀떡 삼켰는데 위치를 착 잡더래요. 그리고 어라? 왜? 으악 하는 느낌이 없지? 그 순간이 아까 말한 하다 보니까 그 순간이 온 거예요. 그래서 그때부터는 잘 때 끼고자 하는데도 아무런 이물감도 없고 혀를 제대로 받쳐주니까 너무 효과는 좋고 너무너무 좋아했던 그런 고객의 사례입니다. 그래서 많은 분들이 이제 문의도 하시고 하는데 이 혀가드를 어떤 경우에 쓰고 어떤 경우에 안 쓰고, 그래서 혀가드가 이제 필요한 사람들은 딱 그겁니다. 혀가 크다, 혀가 길다, 혀가 두껍다. 이 경우에는 혀가드를 써주는 게 좋습니다. 그래서 원인이 무엇이냐를 아는 게 중요하고 알면 해결 방법은 반드시 있다.